감자전분 위에 감자를 전분을 앞뒤로 기름 조금 넉넉하게 둘러주고 노릇노릇 잘 구워졌어요. 맛술 3스푼, 설탕 1스푼 반, 고춧가루, 이렇게 전분가루가 해서 그런지 좀 꾸덕꾸덕하네요. 그래도 완전 맛있어요. 이렇게 해주고 쪽파가 없어서 짠! 이렇게 참기름 좀 뿌려줄게요. 조금만 더.
그다음에 깻가루도 수박을 담아줄게요. 이렇게 도시락 완성해줬습니다. 이렇게 완성! 점심 먹으려고요. 이거는 아까 아침에 도시락 해준 오빠 가지 덮밥 위에 부추 올려줬고 자두랑 반찬은 김치랑 해서 먹을게요. 오, 완전 향 대박. 약간 가지를 전분가루에 묻혔더니 조금 쫀득쫀득한 느낌이라고 해야 되나? 맛있어. 뭔가 라면 먹고 싶다.
끓으면 소금 조금 넣어주고 센 불에서 삶을 콩나물을 아까 이거 파 썰어놨거든요. 쪽파 파랑 일단 참기름 1큰술, 다진 마늘 이 정도, 국간장 3분의 2 정도, 간장, 감자를 썰어줬습니다. 찬물에 담가서 전분기를 좀 빼줄게요. 양파는 반만 사용해 줄게요. 간장 2큰술. 으! 다진 마늘 반 스푼, 크게 1숟갈. 이렇게 하면 양념장, 감자랑 같이 버무려줄 양념장 완성입니다. 감자가 다 완성돼서 감자를 위에다가 얹어줄게요. 이렇게 배고파서 점심으로 리조또를 만들어 먹으려고요. 마늘 한 이 정도, 토마토, 그다음에 토마토 소스, 생긴 새우, 냉동 새우를 이렇게 물에 녹여줄게요. 얼어 있어서. 다섯 새우 먼저 담아서 좀 녹여주고, 여기에 물기 좀 빼주고, 몰빵한 것 같은데, 후추? 먼저
살짝 식용유 둘러주고 아까 이렇게 준비해놓은 마늘이랑 양파 어느 정도 볶아줬으면 새우 가져와서 새우랑 토마토까지 전부 넣어줄게요. 노랗게 익었어요. 상태에서 물 넣고 토마토 소스 넣어줄게요. 물이 너무 많나? 물이 좀 많은 것 같기도 해요. 그다음에 위에 파슬리 뿌려주고 치즈를 한 번 더 짠! 토마토 리조또 완성! 피클 잘 먹겠습니다. 집에 토마토 소스도 있고 해서 만들어 봤는데 처음 만들어 봐요. 맛있는데? 새우가 아까 많았는데 더 어디 갔냐? 짠! 새우. 치즈를 더 넣어도 맛있을 것 같아. 다 먹으면 밥이 엄청 많이 먹는 것 같은데. 피클 하나 올려서 트레이더스에서 피클 산 건 진짜 잘 산 것 같아요. 되게 자주 먹거든요. 조금 싱거운 느낌이긴 한데 어떡해요? 오늘 다음 자료밖에 못 쓸수. 배부르다.